ইয়া মাবুদ, ইবাদি ই রাস্তা মুখা গাউত কি হামাইতে অইলে, ইখান তো মেম্বারে পাকা করিয়া দিতো পারলো না নি। হায় রে, আর ভোট দিবার সময় খালি কইবা, "অউতা করো, অউতা করো।" আর অউ দেখো। এ, কামিল নি বে? লন্ডনী ভাইসাব, আসসালামু আলাইকুম, ভালা আছইন? ওয়ালাইকুম আসসালাম। কিতা খবর, ভালা আছত নি? অউ তো ভাইসাব আছি, আলহামদুলিল্লাহ। কিতা খবর? ইয়া, তোর লগে দেখা অইলো রে ভাই, খুব খুব খুশি অইছি। কিতা করে আর? আপনার শরীরগত ভালা আছে তো? শরীরগত ভালা আছে, আলহামদুলিল্লাহ। কোনদিন আইলা ভাইসাব? আইছি তো 2 দিন অই গেছে। 2 দিন অই গেছে? অয়, অয়। খবর উবর দিলা না বা? না রে ভাই, আর আইয়া তো জেট ল্যাগ ওয়েট ল্যাগ অয় না নি। অউ আইজকু বার অইছি, কই গ্রামেদি এক চক্কর দিয়া আই। তখন তো পাইলিলাম তোরে, ভালা অইছে। কিতা করে আর বাড়ির সকল ভালা নি? আছে, আলহামদুলিল্লাহ, ভালা। তে ই গামছা আর লুঙ্গি পিন্দা কই গেছলে ইবাদি? গেছলাম ভাইসাব বন্দ। বন্দ? অনো থুড়া জালা ফালাইছিলাম, বুঝছো নি? আচ্ছা, আচ্ছা। অউ দেখলাম কই দেখি জালা অগুন বাড়ের নি না কিতা। অউ দেখার লাগি গেছলাম। গরুয়ে খাইলায় নি, ইতা দেশো বুঝইন না নি। ওই, আর ইতার কথা কইয়া না, বেড়াটা রাখা যায় না। কিতা করবায়? আচ্ছা, যাই হোক, এখন একটু গরু টরু কমছে তো, আগে তো বেশি আছিল। ও, আর জিও কিতা, চাচার খবর কিতা? আছইন, আলহামদুলিল্লাহ, ভালা আছইন। ভালা আছইন। কিতা অবস্থা আপনার? লন্ডনর সকল তো ভালা আছইন? আলহামদুলিল্লাহ রে ভাই, ভালা আছইন। আইছি 4 সপ্তাহ লাগি। বাক্কা দিন বাদে আইছইন, দেশো আইছইন, থাকউক্কা, বাক্কা দিন থাকউক্কা। ও, না রে ভাই, অত উড়াউড়ি কেনে বা, যাইতা কি কেনে খালি? তুই যেনে অখান যেনে আমারে কইছত, আমার কইলজা ঠান্ডা অই গেছে রে ভাই। যারেও পাইলাম, গাউর ভিতরেদি আইলাম, যারেও পাইলাম, আরে কত দিনর লাগি আইছো, কত দিনর লাগি আইছো? মানুষ রে ভাই, তা বুঝতা না, অনে গ্রামর মানুষ, ইতা আগর লাখান রইছে না ভাই। কই আগর লাখান, আগে গ্রামেদি যে সময় নায় নি, আইতাম নায় নি। ইয়া মাবুদ, যেনে তুমরারে বেটাও, যেরা মুরব্বি অকল আছিল, টাইন্না নিয়া সকালে চা খাবাইতা। আর এখন সকলর দেখি তালা মারা। ইতা মায়া পাইতায় না ভাইসাব, ইতা দিন রইছে না। সকলর গেইট তালা মারা। অনে সবে ভাইসাব, এখান কথা কইও না। সবে খালি চায় খালি কারে মাইরা কে খাইতো। ওই, তারা ইতা আমি নাই রে ভাই, আইছি। 4 দিনর লাগি আইছি। ভাইসাব, 4 হাপ্তা নায়, 8 হাপ্তা থাকো আরো। থাকিয়া দেশো আরাম করিয়া যাও। ও, ঠিক আছে, বিদেশ তো খালি কাম আর কাম। খালি কামও কাম করবা ভাইসাব, আইছো ভালা, ভালা কথা, আইছো, আচ্ছা দেখো। যদি কিচ্ছু লাগে, আমারে খবর দিও, আইমুনে। দিমু রে ভাই, তোর লগে দেখা করি আমার খুব ভালা লাগছে, বুঝছো নি? আগর লাখান ভাইসাব মানুষ অনে আর ইতা আসলে রইছে না। ওই, আর বউততা তো গেছইন গি মিডল ইস্ট। গেছইন গি তো চেঞ্জ অই গেছে, মানুষ। আর মানুষ মরিয়াও ফুরাই গেছইন বউত আগর মানুষ। ভাইসাব, ও গাঁও তো রইলাম না ভাইসাব, ও খেত গৃহস্থী করা লাগে নাকি, আমরা কিতা এর বাদে বউত ভালা আছো তুমরা, আমরা তো বিদেশ। কিতা করমু? আমরা তো কাম ছাড়া কুনু উপায় নাই বিদেশ, বুঝছো? জানি ভাইসাব, আমরা করবা ইতা, আপনারাও কাম করো। আর মানষে বুঝে নায় নি, লন্ডন গেলে কি? আমরা কাম করি করি ভাইসাব, আমরা বুঝি। মানষে বাংলাদেশে এবো চিন্তা করে যে লন্ডন গেলে কি, লন্ডন গেলে টেকার গাছ লাগা দিলে পরে। হায় রে ভাই। লাভ নাই। ও আমার, ও যে চাচার ঘরর ভাই, তানরে তো তুমি চিনরায়। হয়, হয়। বেটা একটা ফোন করবো, ফোন কইরা কইবো, "দিমনে রে ভাই টেকা 10,000।" ইতা 6 মাসে বছরে একটা ফোন করবো। কইবো, "আমরা অখুশি নাই।" ওই যে ভাইসাব, তুমি পারলে দিও, ও না পারলে নাই। আমরা তো খেত গৃহস্থী কইরা খাইরাম বা। হয়, ঠিক আছে। বুঝছো নি কথা? ও, তে আর আইও একদিন আমরা আই বাড়িত আইমুনি একদিন, তে আর কোনদিন খাইবা আমরা বাড়ি, ওখান কও। আর খানি বড় কথা না, তুই যেন কইছত রে ভাই, ওখানো ভালা। তুমরার বেটায়ও খুব মায়া করতা আমারে, বুঝছো? তুমি একদিন খাওয়া লাগবো, আমার আচ্ছা, আচ্ছা, কইমুনে, কইমুনে তোরে, কইমুনে একদিন। তুমি একদিন এক রাত থাকতে হইবা। আচ্ছা, তে আইস, বাড়িত আইস। থাকতে হইবা, বুঝছো? খা পাইমুনে বে। আচ্ছা, তে আইস বাড়িত এক চক্কর, বুঝছো নি? তে আমি আই গ্রামটা চক্কর দিয়া। আচ্ছা, ভাইসাব। ওকে, তে দেখা অইবো। ওকে, ওয়ালাইকুম সালাম। মানুষ এবো দুনিয়াত আছইন, হ্যাঁ?